ก็จะออกรายก๋านธรรมะ ตะกี้นี้ท่านพระครูโทรมา แต่มันบ่ฮู้จักตี้ฮับ วันนี้นะ ก็จะได้ออกรายก๋านธรรมะ เกี่ยวกับคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ช่วงนี้ก็เป๋นช่วงตี้ใก้จะเถิงวันมาฆะบูชา เป๋นวันตี้สำคัญในตางพระพุทธศาสนา คือเป๋นวันตี้พระพุทธเจ้าแสดงโอวาทปาติโมกข์นะ และพระสงฆ์จ๋ำนวน 1,250 รูปนี่ มาประชุมกั๋นโดยตี้บ่ได้นัดหมาย แต่พระสงฆ์ทั้งหมดนี้ก็เป๋นตี้พระพุทธเจ้าอุปสมบทหื้อหมด โดยเอหิอุปสัมปทาเนี่ย แล้วกับพระพุทธเจ้าเปิ้นก็แสดงโอวาทปาติโมกข์ แล้ว นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะมะสิกาโล นะมะสิกะโล พุทโธ อันว่าพระพุทธเจ้าต๋นประเสริฐกว่าโลกตังสาม เตสิตัง ก็เตสนายังเตวทูตตังห้า ต้านตังหลาย จุ่งถ่อมถาดาฟัง เปื้อหื้อเป๋นสัจจังแน่แจ้ง หื้อเป๋นตี้ฮู้แห่งสังขาร ตุ๊กวันคืน ก๋านกิ๋นก๋านอยู่ ตุ๊กผู้กู้หญิงจาย อย่าปากั๋นอยู่บ่ดายปางเปล่า หื้อปากั๋นกึ๊ดเล่ายังต๋น อันว่าปี๋เดือนวันหากขับวนมาหา แก่อันใจ๋นั้นแต๊ หากว่าหนุ่มตี้แต๊ต๋าบ่จุ้มมามืดมัว แม่นว่าผมยังหัวก็หงอกเขียว ก็หลุดหล่อนออกไปหลาย เนื้อหนังก๋ายก็หดหู่จักเป๋นดังอีกู้หญิงจาย ควรดีปากั๋นขงขวายก๋านบุญ หื้อตาน รักษาศีล เมตตาภาวนา หาความดีใส่ตั๋วไปใจ๋ๆ อย่านับได้อยู่นอนดาย ก๋านตังต๋ายใผบ่ฮู้ อย่าได้ฟู่อู้สรรเสริญ ปี๋เดือนเกินขับ หื้อแก่พยาธิแผ่ผับตั๋ว อย่านับไข้หัวสะควาย หื้อกึ๊ดหาตี้ร้าย หื้อกึ๊ดหนีตี้ร้ายสู่ตางดี อย่าถือแก้วอันบ่มีคุณค่า แก้วต่ำจ๊าบ่ดีเอา หื้อปากั๋นถือดวงเผาเพชรแก้วอันมีค่าแล้วดีงาม จุ่งลองถามกึ๊ดลอกเอาใจ๋จอดหาดูยังหมู่สัตว์น้อยใหญ่ เพราะจาติเกิดหื้อเป๋นมาจรา เบียดเบียนหื้อเฒ่า พยาธิเข้าสู่เต๋มต๋น มรณะมาจ๋นหื้อต๋ายพราก จุผู้หาก เหมือนกั๋น เสียงคนนั้นสะเซ้า ตังเสียงสัตว์ออกล่าหากิ๋น ตังสัตว์บินบนและเตียวย่าง ใผบ่อาจอยู่ค้างเนินนาน กั๋นมัจจุมารมารอด ก็จักต๋ายละตอดต๋นตั๋ว ละเครื่องครัวขว้างไว้ ฝูงหมู่ญาติให้วิงวอน สงสารจรลำบาก หื้อบังเกิดตุ๊กข์ยากหนักหนา ตังดังพระสัตถาเป๋นเจ้า หากกฎเงื่อนเก๊าเตสนาเป๋นวาลากถาว่าดังนี้ อะหัมปิ โข มหิ จาติธัมโม จาติอนาติโต อะหัมปิ โข มหิ จลาติธัมโม จลาอนาติโต อะหัมปิ โข มหิ พยาธิธัมโม พยาธิอนาติโต อะหัมปิ โข มหิ มรณะธัมโม มรณะอนาติโต อะหัมปิ แม่น อะหัมปิ โข มหิ ทุกขะธัมโม ทุกขะอนาติโต หันตะยัง กัลยาณัง กะโรมิ กาเยนะ วาจายะ มะนะสายะ มะระณัสสติ ดังนี้ อะหัมปิ แม่นต๋นแห่งเฮาและต๋นแห่งต้าน จาติธัมโม มีสภาวะอันเกิดมาก็เป๋นตุ๊กข์ เมื่อยามน้อยก็เป๋นตุ๊กข์คะค้อย เมื่อเป๋นเด็กแดงงาม ฝูงมดแมงมาตอมไต่ก็บ่จักไล่และขับหนีมา เป๋นตุ๊กขีบ่จักปาก เป๋นตุ๊กข์ยากเมื่อยามก๋าน เป๋นเมื่อยามก๋านตุ๊กข์เนา นาน หัดย่างตุ๊กข์เสพสร้างหากิ๋น เป๋นตุ๊กข์เมาวินพับแผ่ ยามเมื่อป้อแม่พลัดพรากมา เป๋นตุ๊กข์ลำบาก ด้วยกำด่าตุ๊กกำว่า ว่าบุบตี๋อันเปิ้นมาค้ำขาลาวี อยู่ใจ๋ใจ๋อนาติโต ก็บ่มีตี้จักป๊นไปได้ ก็เพราะจาติธัมโมนั้นไส้หื้อเกิดเป๋นมา ตุ๊กขาลำบากนั้นแล อะหัมปิ โข มหิ อันว่าตั๋วแห่งเฮาก็เป๋นดังนี้แต๊จริงแล อะหัมปิ โข แม่นว่าตั๋วแห่งเฮาและต้านจะลา ติ ธัมโม มีสภาวะอันเกิดมาแล้วก็หื้อเฒ่าแก่ค่ำชรา มีหน้าต๋าอันเหี่ยว ซ้ำหนังก็มายาน ต๋าก็ฟางมัวมืด ลมคืนจืดสันหลัง จิ๊นมังสังก็หดหู่ ยามเมื่อปากจ๋าฟู่ก็บ่ปูนดีฟัง มือก็มาถือไม้เต๊า เยียะมาย่างก้มก้าวหลังโก สังมาเป๋นตุ๊กโข ยามเมื่อเฒ่าจักลุกนั่งก็เต๊าสุยสาย ตุ๊กมาบ่หาย เหือดแห้งมาเป๋นตุ๊กแต่งอัน ตังธรรมอนาติโต บ่มีเวลาอันจักข้ามล่วงป๊นไปได้ จราติธัมโม มีสภาวะอันเกิดมาแล้วก็เฒ่าชรานั้นก็มีจริงแล อหัมปิ โข แม่นอันว่าตั๋วของเฮาและตั๋วแห่งต้านตังหลาย พยาธิธัมโม มีสภาวะอันเกิดมาแล้วก็เป๋นพยาธิ สานวุติ มี 96 ประก๋าน คือว่าเป๋นลมสารและฝีมะอาก มาเป๋นขี้ขากและขี้ลากหลายรู เป๋นลมบ้าหมูและหมองข้อ เป๋นต๋าต้อและเมาหู และหัวเมามา เป๋นลมขึ้นเสาลงเสา และลมสะอื้น เป๋นลมปิ๊กฟื้น ไข้สั่นตังตั๋วมา มาพาทามีหลายหลาก บางพ่องก็มาเป๋นพยาธิร้ายลากราวี อนาติอันโต ตุ๊กอันโค ตุ๊กอันต๋นตั๋วคนเฮาอันนี้นา บ่มีใผอันล่วงป๊นอันใด พยาธิอันธัมโมนั้นอันไส้ มีสภาวะอันเกิดมา แล้วก็เป๋นพยาธินั้นอันแต๊จริงอันแล อหัมปิ แม่นตั๋วแห่งเฮาและต้าน มรณะธัมโม มีสภาวะอันเกิดมาแล้วและต๋ายไปมวลมาก ต๋ามกรรมแห่งสัตว์ตังหลาย หากได้กระตำมา ลางพ่องก็ต๋ายด้วยโรคาพยาธิ บางพ่องก็ต๋ายด้วยต้านฆ่าฟาดฟันแตง พ่องก็ต๋ายก็ไปแอ่วแสวงหากิ๋นในป่า เสือไล่ล่าขบต๋น พ่องก็เกิดกังวลอันตราย บ่เหือดนะ บางพ่องก็ต๋ายกิ้งเกือกตกวัง พ่องก็ เพราะต้านเอาขังใส่คอกไว้ ออกบ่ได้ ลวดเลยต๋าย พ่องก็ต๋ายตี้ริมตาง และในป่า ต๋ายตี้หย่อมหญ้า และจอมปลวกดอยดิน แล้งก๋าลงกิ๋นยะยาบ ต๋ามกรรมวิบากแห่งไผมัน อันต๋นได้กระตำมา นั้นจาติก่อนย่อมได้ติดถอมตวยต๋ามต๋น อนาติโต บ่มีไผอันจักล่วงป๊นไปได้ และมรณะธัมโม มีสภาวะอันเกิดมาแล้ว ก็ต๋ายไปนั้นแต๊จริง และอหัมปิ แม่นว่าตั๋วเฮาและตั๋วแห่งต้าน ทุกโขธัมโม ก็จักมีสภาวะอันเป๋นตุ๊กข์ยิ่ง ตุ๊กข์ค่อนขิงหลายอัน เมื่ออยู่เป๋นคนก็ตุ๊กข์ยากหลายอย่างหลายตาง มีต่างๆ นานา กั๋นว่าต๋าย ไก่กาม้วยม้าง ลางเตื้อก็ได้เกิดเป๋นสัตว์ ลางเตื้อกรรมมาจัดหื้อตกต่ำต๋าย ไฟนรกไหม้เถิงนาน ลางเตื้อก็ได้เป๋นคนตุ๊กข์ผาน และได้เกิดในก๋ำเนิดเป๋นเปรต เพราะเหตุว่ามีใจ๋ มีจิตร้าย ยามเมื่อจักต๋าย ดับขันธ์ตุ๊กข์มาตัน เมื่อเสี้ยงเขต จึงก๋ายเปตไปเกิดเป๋นเปรตและผี ได้ตกอเวจีแล้ว ได้เกิดมาเป๋นสัตว์วิบากมากำจัด และแต่งบ่หื้อฮู้ตี้แห่งตางงาม บางพ่องบุญกรรมติดต๋ามตวยต๋าย บ่ได้ไปเกิดเป๋นสุขล้ำเลิศในตี้ประเสริฐ เป๋นอินทร์พรหม ได้เป๋นเตวบุตรเตวดา ต๋นวิเศษ เพราะเหตุว่าอำนาจบุญกรรมเขตตี้ได้กระตำมา อายุสังขารา ก็ยิ่งมากกว้าง บ่มีตี้อ้างตังตุ๊กข์ มีความสุขหาประมาณบ่ได้ อนาติอันโต บ่มีใผล่วงป๊นไปอันใด ตุ๊กตั๋วคนแม่นนา แต๊จริงอันแล ตัสมา เพราะเหตุดังอั้น แม่นว่าตั๋วแห่งเฮาและตั๋วแห่งต้านกัลยาณัง ก็ควรรีบกระตำกรรมอันดีงาม คือว่าหื้อตานฮักษา ศีลนะเมตต๋าภาวนาไปใจ๋ๆ ปากั๋นนะ นา ปากั๋นนะ ด้วย ก๋าย ด้วยวาจ๋า ด้วยปาก มนสา ด้วยใจ๋ แม่นว่าคนตี้ต๋ายไป และได้ และดับขันธะ ฝูงคนอันอยู่ไปหลัง ก็บ่ควรหื้อหาบริเวทนา อึดอ่อน บ่ควรเป๋นตุ๊กข์ย้อนด้วยตางต๋าย บ่ควรเสียดายด้วยคาบเน่า บ่ควรโศกเศร้าด้วยมัจจุราชธรรม วำวาย ก๋านหื้อหาคนต๋ายนี้นา บ่เป๋นผละบุญสักหยาดเต้า เป๋นตุ๊กข์ลำบากแก่ผู้หื้อหา ควรดีล้ำ เปิงไปมาใจ๋ใจ๋ เพราะเหตุว่าเฮาฮ้องไห้มันก็บ่คืนมา กายกตา แม้นต๋นแห่งเฮาก็เป๋น เฮาก็ยังจักต๋ายไปบ่จ๊า ก็ยังจักได้ว่ายหน้าเข้าสู่มัจจุราชธรรม ควรดีถือเอาเป๋นกรรมฐานภาวนาไปใจ๋ใจ๋ หื้อปากั๋นได้ป๊นจากห้องต๋ายขายแห่งสงสาร จุ่งปากั๋นปฏิบัติต๋ามกำสอนแห่งพระบวรสอนสั่ง เหมือนดั่งน้ำตกหลั่งรินคำ เตวตุตตัง ปากั๋นจ๋ำ หื้อปากั๋นจ๋ำเริญไว้จุวันจุวัน อย่าได้ปา กั๋นอยู่ บ่ได้ปางเป่า หื้อได้กึ๊ดเล่า ยังต๋นมีใจ๋เววนสนใจ๋ตางบ่ดีไป ต้านก็สอนบอกหื้อแจ้งจอดในใจ๋ เมื่อจีวิตเป๋นไปและตั้งอยู่ หื้อได้สนใจ๋กู้กับตั๋ว อย่านับได้ใค่หัวว่าตั๋วยังหนุ่มนา งามจุ้มมีวัน ยามมัจจุราชมาตัน เมื่อหนุ่มบาปเข้าจุ้ม ยามต๋ายจักบ่สบายไป เพราะวิบากอันมาจักลากนำไป บ่มีอันใดจักได้ บ่มีอันใดจักเอาไปตวยได้ มีแต่บุญบาปกรรมตี้ได้กระตำ ตี้ได้กระตำไว้ ย่อมติดต๋ามสายา อิวะ เหมือนดั่งเงา เตียมต๋นหื้อได้เสวยผลเป๋นสุขและตุ๊กข์กู้ ต๋ามกรรมสงสารอันนี้หนอ มันตึงบ่ป๊นอันใดสักอัน และมันบ่ย่อมเว้นแว่แก่คนใด อัปปิเยหิ วิปปโยโค ทุกโข อัปปิเยหิ บางพ่องรักกั๋นจังกั๋น ก็ต๋ายเมื่อหน่ายจักพรากจากกั๋นไป เพราะกรรมเวรเป๋นสายใหญ่ ตุ๊กข์เข็ญใจ๋บ่ใจ้น้อย เป๋นตุ๊กข์ค่อยแห่งเวรานุเวร ปิเยหิ วิปปโยโค ทุกโข รักกั๋นแป๋งกั๋นแล้วบ่ได้ไปอยู่ด้วยกั๋น ต่างอยู่ไก๋กั๋น ต่างห้องไก๋เต๊ดต้องแห่ง ต่างเตียวมีดงเขียวและภูดอย มาขอบคันแสนตี้รักนั้นก็บ่ได้ไปเถิง มีแต่ใจ๋กึ๊ดเติงเถิงเต้าอันเจ็บป่วยนั้นก็บ่ได้ไปจู ฝูงปุถุชนัง ลางพ่องรัก บางพ่องก็อ้างว่าจักเป๋นกระตำบุญ อ้างว่าจักกระตำบุญนะ ลวดบ่ได้กระตำ แต่มัจจุราชมาข่มแป๊ ขับต๋าย บุญบ่หมายติดต่อ มีแต่ปากอ้างว่าจักกระตำบุญ ลวดหายสูญปางเปล่า กำปากเล่าว่าได้ได้ ลวดต๋ายไปด้วยกิ๋นแหนงใจ๋ กิ๋นแหนงบาปกรรมแฝงติดต่อ ตกนรกก่อกรรมเวร เป๋นตุ๊กข์เข็ญในนรก หื้อไฟมา หื้อไฟมกหมัดไหม้ ปากั๋นร้องไห้เวทนา พหุจนา จุ่งฟังลาจ๋ำจื้อหื้อถี่ ฮู้ตี้นักเบา นึกว่าตั๋วเฮายังหนุ่ม ต๋าใสจุ้มไปตังวัน อายุขันก็แก่ นั้นแลนาเวลา ป้อ นาเวลาก็แผ่ไปตุ๊กวันนา ปี๋เดือนนาวันปันนา หื้อเฒ่าแก่ บ่เว้นแว่ แก่คนนั้นได้นั้นสักคน ปุถุชนคนเฒ่า ตุ๊กหมู่จุผู้กู้ ญิงจายควรปากั๋นขงขวาย กระตำบุญหื้อตาน ฮักษาศีลเมตต๋าภาวนาไปใจ๋ๆ อย่าได้ฟู่นอนใจ๋ จุ่งปากั๋นจ๋ำเริญกิ๋นตานไปอย่าขาด อย่าได้ประมาทบุญกรรม กั๋นว่าได้กระตำบุญไป ตี้ละเล็กละน้อย ก็หื้อมีจิตเจตนา อันหอยตังบุญ เต๋มว่าได้ เต๋มว่าได้หนุนตานน้อย ก็จุ่งมีจิตหอยตังบุญเขต ก็จักเป๋นเหตุหื้อมีกุศลหลาย อุปมาเหมือนไฟนิดเดียว บ่ได้เผาป่า ก็ยังลุกไหม้กว่าลามหลาย อย่ากระตำบาปหมายผิดแผด ตั๋วเฮาจักได้เข้า จักได้เบาแบกต๋ามตั๋ว อุปมาเหมือนดังขี้ขวยมาปอ อย่าได้ก่อบาปอันนี้มีแล มี เต๋มว่าได้หนุนตานน้อย ก็จักมีจิตหอยตังบุญเขต ก็จักเป๋นเหตุหื้อมีกุศลหลาย อุปมาเหมือนไฟนิดเดียว บ่ได้เผาป่า ก็ยังลุกไหม้กว่าลามหลาย อย่ากระตำบาปหมายติดแผด ตั๋วเฮาจักได้เบา จักได้เบาบาปต๋ามตั๋ว อุปมาเหมือนขี้ขว เหมือนก็คนขี้ขวยมาปอ อย่าได้ก่อตัง อย่าได้ก่อบาปแม้นนิดเดียว มันก็จักลุกเป๋นเปียวทะทัง ลุกไหม้หลั่งลามหลาย จุ่งปากั๋นตั้งจิตใจ๋ หมายติดต่อหื้อมันนาม ต่อก๋านบุญนะ จ้วยกั๋นอุดหนุนติดต่อ หัดใจ๋ หัด ใจ๋หมั่นภาวนาไป อย่าขาดตางเส้นนี้หากงามดี นรกอเวจีบ่หันได้ใก้ เสวยสุขได้ต๋ามใจ๋ มีความสวัสดีไป บ่ฮู้เฒ่า มีอายุยืนเตี้ยงเต๊า ทีฆา คือว่านิพพานาเวียงแก้ว อันเป๋นตี้แล้วยอดนิพพาน และนา นิฏฐิตัง กิริยาสังวรรณนา จะกล่าวเตสนายังเตวทูตตังห้า นะ ก็บังคมสมเร็จเสด็จ อันนี้นะ เกี่ยวกับธรรมนะ เตวทูตตังห้า บางฉบับมันก็ เปิ้นก็เขียนไว้เกี่ยวกับว่าเดือนมันมีกี่วันศีลกี่วันนะ ปี๋นึ่งมีวันศีลกี่วันนะ บ่ได้ บ่ได้ เดี๋ยวก่ำลังออกอากาศอยู่นะ ยังบ่ได้ บ่นั้นเตื้อ บ่เอาเตื้อ บ่เอาเตื้อ ก่ำลังออกอากาศอยู่ เอาละ ไอ้ เนี่ย เรื่องเกี่ยวกับวันศีลนะ เปิ้นอธิบายไว้ว่าปี๋นึ่งมีวันศีลกี่วัน แต่ว่าเฮาได้วันศีล เฮาได้รักษาศีลกั๋นก่อ หรือว่าเฮาบ่ได้รักษาศีล เฮาป่อยหื้อวันศีลผ่านไป อ้าว วันเดือนผ่านไป มันก็ผ่านเฮาไปทุกขณะทุกเวลา ฉะนั้นเฮาบ่ควรตี้จะป่อยโอกาสมัน วันศีลพรากจากเฮาไป ก็คือหื้อเฮามาเอาอันมาเป๋นข้อวัตรปฏิบัตินะ วันศีลนี่ก็คือเฮาก็มาเข้าวัดฟังธรรมกั๋น เนี่ย อย่างธรรมเตวทูตนี่มันก็ได้นั่นอยู่ มีอธิบายไว้อย่างละเอียดอยู่ อันนี้เรื่องเกี่ยวกับวันศีลของเฮา เฮาถือว่าวันศีลเนี่ยเป๋นวัน ถือว่าวันขึ้น 1 ค่ำ 2 ค่ำ 3 ค่ำ แต่ว่าถ้าตางวัน ตางภายนอกอะ มักจะเอาต๋ามสากล คือเอาวันติดจันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ เนี่ย อันนี้เฮามาเอาขึ้น 1 ค่ำ 2 ค่ำ 3 ค่ำ เนี่ย เป๋นวัน ถือว่าเถิงวันศีลก็เป๋นวันศีล ขึ้น 8 ค่ำ แรม 8 ค่ำ ขึ้น 15 ค่ำ แรม 15 ค่ำ อันนี้ถ้าเอาต๋ามวันศีลเนี่ย วันศีลมันก็ เฮาก็บ่ควรตี้จะหื้อพรากจากเฮาไป เฮามาถือนะ ศีลห้าก็ดีนะ ศีลห้า แล้วเฮา วันนี้ก็ อันนี้มัน เอาละ เนี่ย เดี๋ยว อันนี้ก็เรื่องไอ้เกี่ยวกับวันศีลนี่นะ เฮาจะต้อง เอาละ ได้นั่นนะ ต๋ามไอ้นั้นเรียกเกี่ยวกับวันพระวันศีลนี่นะ เราจะต้องมีก๋านมาจ๋ำศีลกิ๋นตาน เมตตาภาวนา คือวันศีลก็คือวัน ในวันนี้เหมือนว่า 7 ค่ำแล้วนะ วันพูกก็จะเป๋นวัน 8 ค่ำแล้ว อันนี้เฮาถือต๋าม ถ้าถือต๋ามพุทธศาสนา ถือต๋ามเนี่ย เอาวันศีลเนี่ยเป๋นวันขึ้นกี่ค่ำ แรมกี่ค่ำ อันนี้เรียกว่าจันทรคตินะ ถ้าสุริยคติก็จะต้องเอาต๋ามวันตี้ วันตี้เท่านั้น วันตี้เท่านี้เนี่ย อันนี้เป๋นสุริยคตินะ ถ้าเอาวันศีล วันขึ้นกี่ค่ำ นั้นกี่ค่ำเนี่ย อันนี้เอาต๋าม เอาวัน เรียกว่าเป๋นวันนะ วันพระวันศีลนะ วัน เอา เรียกว่าถือจันทรคติ อันนี้เรื่องเนี้ยเกี่ยวกับวันศีลนี่แหละ เราก็ต้องนั้นอยู่นะครับ บางวัดก็ บางนี่ บ่าเดี่ยวมันก็มีนะ บางวัดก็เปิ้นก็มีวันศีลอยู่ บางวัดก็บ่ใค่ฮู้ละ ถามคนบ่าเดี่ยวนี้ เอ๊ะ วันนี้วันขึ้นกี่ค่ำ แรมกี่ค่ำ เขาก็บ่ใค่ฮู้ เขาไปฮู้ตางวันตี้เต้านั้น วันตี้เต้านี้ อันนี้ ฉะนั้นเรื่องเนี้ย อันนี้เรื่องเกี่ยวกับวันศีลเนี่ย ก็จะต้องฮู้จักนะ วันนะ วัน อันนี้แล้วก็เนี่ย วัน 15 ค่ำนะ 15 ค่ำ วันตี้จะมาเถิงข้างหน้านี่ก็จะเป๋นวันมาฆบูชา เป๋นวันสำคัญในตางพระพุทธศาสนา เป๋นวันตี้พระพุทธเจ้าเนี่ย เปิ้นแสดงโอวาทปาติโมกข์ เป๋นวันตี้พระสงฆ์ พระอรหันต์เนี่ย มาประชุมกั๋นโดยตี้บ่ได้นัดหมายกั๋น คือวัน 15 ค่ำของเดือนนี้แหละนะ จะเป๋นวันตี้เปิ้นมาประชุมกั๋นโดยบ่ได้นัดหมาย แล้วกับพระตี้มาประชุมกั๋นก็ล้วนแต่เป๋นพระอรหันต์ หมดกิเลสทั้งหมดนะ เป๋นเอหิภิกขุอุปสัมปทา พระพุทธเจ้าเป๋นผู้บวชหื้อหมด เนี่ย เราเนี่ย เรานับ เรานึกเถิงพระอรหันต์แล้วเนี่ย พระอรหันต์เนี่ย ตะกี้เนี่ย เราได้ฟังรายก๋านของเจ้าคุณ อย่างนั้น เจ้าคุณนี่เปิ้นก็มรณภาพไปแล้วนะ เมื่อก่อนนี่มีโยมตี้มาเข้าปฏิบัติวิปัสสนากรรมฐานเนี่ย อันนี้โยม หรือว่าโยมจื้อพันนีกะ ตี้เปิ้นทำงานบริษัทอาคเนย์ประกันภัยเนี่ย เปิ้นได้ไปล้างหื้อเจ้าคุณนี่ละ ล้าง เกี่ยวกับก๋านเทศน์อะหยังต่างๆ เนี่ย โยมพันนีนะ เปิ้นได้ไปล้างข้อความอะหยังตี้เจ้าคุณนี่เปิ้นเทศน์ ตี้เปิ้นเทศน์ไปแล้ว เปิ้นก็เอาข้อความอะหยังต่างๆ มา อันนี้เรียกว่าเนี่ย ตะกี้เปิ้นก็ได้เทศน์ไปเนี่ย เรื่องเกี่ยวกับเนี่ย สังโยชน์ สังโยชน์ตี้มันผูกสัตว์ไว้เนี่ย ตรึงสัตว์ไว้อยู่เนี่ย พระอรหันต์เนี่ย เปิ้นจะต้องละสังโยชน์ ละสังโยชน์คือ ข้อแรกนี่ก็เรียกว่าสักกายทิฏฐิ ต้อง ได้ ข้อตี้สองก็เรียกว่าวิจิกิจฉา ละได้ ข้อตี้สามก็คือสีลัพพตปรามาส ละได้ อันนี้ถ้าละสังโยชน์สามข้อนี้ก็เป๋นบุคคล เป๋นอริยบุคคลเบื้องต้นแล้ว ต่อไปเนี่ยก็จะต้องละไปเรื่อยๆ อันนี้ถ้าเป๋นโสดาเนี่ย ก็จะละได้สามข้อ สกิทาคาก็ละได้ สกิทาคาก็ทำหื้อโลภะโทสะเนี่ยมันเบาบางลง มันโลภะโทสะเบาบางลง แล้วกับข้อตี้ต่อไปก็ข้อสังโยชน์ข้อปฏิฆะเนี่ย ความกระทบกระทั่งแห่งจิตเนี่ย มันก็ต้อง ถ้ามันสูงขึ้นไปเนี่ย ก็จะต้องละซึ่งความกระทบกระทั่งแห่งจิตนะ จิตบ่มีเนี่ยละ เมื่อได้คำเข้าหูมาก็ดี คำต๋าได้เห็นก็ดี หูได้ฟังก็ดี เนี่ย มันกระทบมาทางอายตนะของเรานั้น มันจะมีความปฏิฆะ นี่มันจะบ่มีแล้ว ละความปฏิฆะ ความกระทบกระทั่งแห่งจิต และกะรูปราคะ สูงขึ้นไปแถม รูปราคะ อรูปราคะ มานะ อุทธัจจะ กุกกุจจะ โอ้ ความฟุ้งซ่านนี่ก็สูงขึ้นไปก็ละความฟุ้งซ่าน ละ อันนี้ละ ละสังโยชน์เบื้องสูงขึ้นไปนะ และตลอดเถิง ละ อันนี้ละซึ่งอวิชชาเนี่ย ความบ่ฮู้เนี่ย พระอรหันต์นี่จะต้อง เปิ้นจะละความตี้ ข้อสูงสุดนี่ละอวิชชาเนี่ย ความบ่ฮู้นี่จะบ่มีกับพระอรหันต์ พระอรหันต์จะมีแต่ความฮู้ มีความฮู้ บ่มีความ ขึ้นที่ว่าพระอรหันต์จะบ่มีความว่าบ่ฮู้เนี่ย บ่มี มีแต่ความฮู้ ฮู้อะหยัง ต๋ามนั้นว่าฮู้ทุกข์ ฮู้เหตุของทุกข์ ฮู้ความดับทุกข์ ฮู้ข้อตี้จะปฏิบัติหื้อเถิงความดับทุกข์ ฮู้อดีต ฮู้อนาคต ฮู้ปัจจุบันเนี่ย เรียกว่าอันนี้มี พระอรหันต์เนี่ยเปิ้นก็มีแต่วิชา วิชา มีความฮู้ อันนั้นผู้ตี้ละสังโยชน์ได้ 10 ข้อเนี่ย ก็เป๋นพระอรหันต์นะ หมดจากกิเลส จะหมดได้มากน้อยเพียงใดเนี่ย ถ้าเป๋นอริยสงฆ์แล้วก็จะต้องเข้าขั้น เข้าขั้นโสดาบันบุคคล บุคคลตี้บ่ตกต่ำแล้ว ก็จะไปแต่เบื้องสูงเนี่ยนะ ไปแต่เบื้องสูง ละขั้นบันไดขั้นแรกก็เรียกว่าโสดา โสดา แล้วก็ขั้นต่อไปก็สกิทาคา ขั้นต่อไปก็อนาคา ขั้นต่อไปก็อรหันตา เนี่ย อันนี้โสดาปัตติมรรค โสดาปัตติผล สกทาคามิมรรค สกทาคามิผล อรหันต์ อนาคามิมรรค อนาคามิผล อรหันตมรรค อรหันตผล อันนี้นะ เป๋นคู่ๆ ขึ้นไป อันนี้ถ้าเป๋น พระอริยสงฆ์แล้ว เปิ้นจะต้องละ ขั้นแรกก็คือ บันไดขั้นแรกก็คือโสดาบันบุคคล โสดาบันบุคคลจะละอะหยังได้เนี่ยก็คือเนี่ย ละสักกายทิฏฐิ ละวิจิกิจฉา ละสีลัพพตปรามาสเนี่ยได้ อันนี้บุคคล อันนี้เฮาเป๋นพุทธศาสนิกชน จะต้องเข้าใจ๋ในเรื่องอันนี้ กำว่าเป๋นบุคคลผู้ประเสริฐนะ บ่ตกต่ำแล้วนะ บ่ลงมา จะเป๋นไป เป๋นเปรต อสุรกาย สัตว์เดรัจฉานนี้ จะบ่ไปแล้ว ตัดหนตางอบายภูมิ ไปแต่ภูมิตี้เจริญ ไปภูมิตี้ประเสริฐนะ อันนี้อย่างพระอรหันต์เนี่ย ผู้ใดเปิ้นเข้าขั้นโสดาแล้วเนี่ย ก็จะบ่ไปอบายภูมิ นรก เปรต อสุรกาย สัตว์เดรัจฉานนี่ จะปิดหนตางอบายภูมิเลย อันนั้น อันนี้เรื่องเกี่ยวกับพระอรหันต์เนี่ย พระอรหันต์เนี่ย อย่างเฮานึกเถิงพระอรหันต์ อย่างแปดทิศเนี่ย ต้านทิศบูรพาก็เรียกว่า ถือเอา เปิ้นเอาพระอัญญาโกณฑัญญะเป๋นพระอรหันต์ พระอัญญาโกณฑัญญะเนี่ย ก็ได้ดวงต๋าหันธรรม เป๋นพระสงฆ์องค์แรก แล้วก็ทิศอาคเนย์ ทิศอาคเนย์ก็ถือเอาพระมหากัสสปะ พระมหากัสสปะนี่ จะว่าแล้วเนี่ย เปิ้นก็มีบุญนะ มีบุญ สร้างบุญมา เปิ้น พ่อแม่เปิ้นก็พยายามตี้จะผูกอยู่กับครอบครัว หื้ออยู่ครองเรือน แต่ว่าเปิ้นหันแล้ว เอ๊ะ ก๋านครองเรือนนี่มันเป๋นเหตุหื้อต้องรับบาปรับบกรรมอะหยังต่างๆ บ่ฮู้จักจบจักสิ้นเนี่ย เปิ้นก็ละในก๋านครองเรือนเนี่ย พร้อมกับนางภัททกัปปิลานีเนี่ย ซึ่งเป๋นคู่กั๋น นางภัททกัปปิลานีเปิ้นก็มีบุญเหมือนเดียวกั๋นเนาะ ออกไป ออกจากเรือนไปเนี่ย อันนี้ทิศอาคเนย์นี่เฮาระลึกเถิงพระมหากัสสปะ ทิศทักษิณก็ระลึกเถิงพระสารีบุตร พระสารีบุตรก็เป๋นอัครสาวกฝ่ายขวา อยู่ตางทิศทักษิณ แล้วทิศหรดีก็ระลึกเถิงพระ ระลึกเถิงพระอุบาลีนะ ระลึกเถิงพระอุบาลี ทิศทักษิณ แล้วก็ทิศอันนี้หรดีนะ ระลึกเถิงพระอุบาลี ก็เลิศในตางพระวินัย และทิศปัจฉิมก็ระลึกเถิงพระอานนท์ พระอานนท์ และทิศพายัพก็ระลึกเถิงพระควัมปติ พระควัมปตินี่ก็เป๋นพระตี้เป๋นสหายของพระยสะ ยสะ เป๋นสหายของพระยสะ วิมละ สุบาหุ ปุณณสิ ควัมปติ พระควัมปตินี่เป๋นสหายของพระยสะ ควัมปติก็เป๋นพระอรหันต์ แล้วกั๋นระลึกเถิงทิศอุดรก็ ทิศเหนือก็คือพระโมคคัลลานะ แต่ระลึกเถิงทิศอีสานก็ระลึกเถิงพระราหุล อันนี้อรหันต์แปดทิศนี่ พระอรหันต์นี่ก็เป๋นผู้ตี้เปิ้นหมดจด เรียกว่าหมดจากกิเลสอะไรต่างๆ อันนี้วันนี้ได้เวลาแล้วก็ขออนุโมทนากับท่านพระครูวิศวัตร และพระครูปริยัติ และท่านผู้ฟังทั้งหลาย ก็ขอหื้อมีความสุขความเจริญโดยทั่วหน้ากั๋น ขออนุโมทนา